بسم الله الرحمن الرحيم. ও বাবা, মিজান রে। কিতা অইছে? বাবা। তুমার লগে কান্দে, ঘুমাইতে ঘুমাইতে যাইতে। কান্দে বাবা, ঘুম লাগে না। রাইত এবলা কয়টা বাজে? কালকে আমার অফিস টাইম। এবলা রাইত 2টা বাজে। বাবু কানো রে, আছইন? জোবা, কিতা বাত হলা, কিতা জোবা, ঘুমাইতে পারতাম না। তুমি মরতায় না নি? তুমি জোবা তাইলে মরতায় না, আমরা শান্তি দিতে না। তুমার লাগি দিলাম আমরা গোয়াল করো, তুমি হনো যাইতায়, তুমি আবার আমরা এবলা কাকা নি বা? ও রে বা। কি অবস্থা কেনে বা তুমার? বাবা রে। আর তুমার ফুয়াইন কানো? কত কষ্ট করি ফুয়াইনতারে পড়াইছে। পড়াইয়া চাকরি পাইয়া বড় বড় বিল্ডিং বানাইছইন রে বাবা। আর আমারও তারা ও ময়লা যেন ফালাই, ও বনো জাগা দিছে। আর ঘুম। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কি অবস্থা? একটু তো অনুরোধ স্যার, আমার ও চাচার একটু সমস্যা আছে, আমি চাইরাম যে আমার চাচার লই আমি প্রতিবাদটা করতাম। কি অইছে চাচা? আর মুরব্বী মানুষ, কি অইছে? বাবা, আমার দুইটা কয়েকজন ম্যাজিস্ট্রেট, আর আপনারা যে বাবার সাথে দুর্ব্যবহার করছেন, একটা শিক্ষিত মানুষ হয়ে আপনারা যে ব্যবহার করছেন সেটা ঠিক না। পরবর্তীতে এরকম আর ভুল করবেন না, নয়তো আমরা আইনগত ব্যবস্থা নেব। ঠিক আছে স্যার। আল্লাহ, ফুয়াইনতরে মানুষ বানাইছলাম পড়াই। আর বাড়ি ঘর করলা কত কোটি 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 টেকা দিয়া। আইজ বাপরে ফিরিয়াও চাইরা। ও আল্লাহ, আল্লাহ কিতা কইতাম। আমার ফুয়াইন করে আল্লাহ, তেবো আমার ফুয়াইনতর হায়াত দেও। আমার ফুয়াইনতরে কুনু কষ্ট দিও না রে আল্লাহ। ও বাবা মিজান রে, ও মিজান, মিজান রে, ও মিজান, ও বাবা মিজান রে। কিতা অইছে? বাবা। তুমার লগে কান্দে, ঘুমাইতে ঘুমাইতে যাইতে। কান্দে বাবা, ঘুম লাগে না। রাইত এবলা কয়টা বাজে? কালকে আমার অফিস টাইম। এবলা রাইত 2টা বাজে। বাবু কানো রে, আছইন? দেখাই যাবা। বাবা ইয়া কিতা করতা? কিতা রে, কিতা অইছে? খালি এটা জোস কি, ডাকস কি? ওই দেখ, তাইন ইয়া কিতা করতা বা। জোবা, কিতা বাত হলা, কিতা জোবা, ঘুমাইতে পারতাম না। তুমি মরতায় না নি? তুমি জোবা তাইলে মরতায় না, আমরা শান্তি দিতে না। তুমার লাগি দিলাম আমরা গোয়াল করো, তুমি হনো যাইতায়, তুমি আবার আমরা এবলা রাইত 2টা বাজে, কালকে আমার অফিস টাইম। কত ঠান্ডা রে বাবা, বাবা, তুলা বারিন্দা কানে আমরা জায়গা। তুমি হনো যাও, হনো যাও, হনো যাও, হনো যাও। হনো যাও। হনো যাও। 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 যাও, যাও, বাবা, যাও, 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 যাও। যাও, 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 যাও। বাবাজি, শান্তি করে জোরে জোরে না, দিন না ঘুমাইতে। ইনো মশা কামড়াইবা। আমার অন্য বললা। ও আল্লাহ, ফুয়াইন্তরে ফালিস না। ও আল্লাহ, তুমি আমার ফুয়াইন্তর হায়াত দিও রে আল্লাহ, আমার ফুয়াইন্তরে কুনুদিন কষ্ট দিও না, কুনুদিন কষ্ট দিও না আল্লাহ, আমার ফুয়াইন্তরে সুখে রাখিও বাবু। বাড়ি ঘর বানাইছি, আমি কষ্ট করছি, আমার ফুয়াইন্তরে কষ্ট দিও না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আর বেশি না। ফজরর নামাজর সময় আইছে। আর বেশ নাই। নামাজ আর পড়ি যাই। আর বেশি না। ইয়া আল্লাহ, তুমি ছাড়া। যাই। উজু উজু করি গিয়া। তখন উজু করি নামাজ পড়ি। নামাজ পড়ি। أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا আল্লাহুম্মা আমিন। ও আল্লাহ, নামাজ পড়া খান তারে কবুল। ও আল্লাহ, আমার ভাইন্তরে ধন সম্পত্তি দিছো, আরো দেও। বড় লোক বানাইছো, আরো বড় লোক বানা। ও আল্লাহ, আমারে তারা বলো, ময়লা ফালাইন যেন অন্য জাগা দিছইন না। ও আল্লাহ, আমি বেজার না, আমি কষ্ট করি, আমার ভাইন্তরে কষ্ট দিও না। ও আল্লাহ, আরো বড় লোক বানাও। ربنا تقبل منا إنك أنت السميع العليم. رب ارحمهما كما ربياني صغيرا. آمين. ইয়া আল্লাহ, খালি তো আবার ফুয়াইন ইগুন চাকরিত যাইতা, ডিউটিত যাইতা। এখন তারা তুলিয়া দেই কি? ইয়া আল্লাহ। বাবা, অফিসো। দৌড়াও, দৌড়াও, দৌড়াও রে। ইয়া, অত ঘুম ঘুমাইরা। আরে বাবা, বাবার ঘুম লাগে না, মশার কামড়ে। আর দিছো ঠান্ডার মাঝে, মাঘ মাসে শীত, আলে কাঁপিয়া, আলে কাঁপিয়া রে বাবা। ঘুমাও বেটা, ঘুমাও। আল্লায় তোমরারে ঘুমা দিল। বাবা কিলা ধন বানাইছি, আমি জানি। কিলা ধন বানাইছি, আমি জানি। হে, হে। আর কদিন রঙের খেলা খেলাইবা? আল্লায় তো রঙের, রঙিলা নৌকা যাইব রে উড়িয়া। ও ভাই রে, ও ভাই আছইন? ও ভাই আও। বাবা। ও ভাই আও। আজকে যাইয়ার গি অফিসো। আইয়া যেন তুমারে পাই না জানি। তুমি যদি মরো, তে আল্লায় আমরারে বাঁচাইবা। ও বা, আজকে যাইয়ার গিয়া অফিসো। আইয়া যেন তুমারে আমরা আর যেন পাই না জানিয়া। বুঝছইন নি? এখন যাও গিয়া, যাও। আরে বাবা, বাবা, যাও। যাও, আমি বাপে কিলা বানাইছি রে বা, যাও। ও ভাই, যাও। যাও, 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 যাই গিয়া আমি, তোমরা চিন্তা করো। আল্লাহ, যাও, যাও, যাও। আল্লাহ তোমার সুখে রাখউক রে বা। যাও। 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 আয় রে বাবু, আয়। বুঝলায় না। বুঝবা। বুঝবা রে ভাই, বুঝবা। কত রঙে দিন যায়, আর কত চাউলে কত দাম, বুঝবা, এমনেউ বুঝবা। ভাই, চা তো কিছু খাইতাম না, হে, করে মানে, দোকান খানো যাই, ভাইলে চা ওইটা খাইমু। ইয়া আল্লাহ, আল্লাহ। অত টেকার মালিক, চা উঠা খাইতাম পারি। কাকা নি বা? ও রে বা। কি অবস্থা কেনে বা তোমার? বাবা রে। আর তোমার ফুয়াইন কেনে? কত কষ্ট করি ফুয়াইন্তরে পড়াইছে। পড়াইয়া চাকরি পাইয়া বড় বড় বিল্ডিং বানাইছইন রে বাবা। আর আমারে তারা অউ ময়লা যেন ফালায়, অউ অনো জাগা দিছে। আর ঘুম লাগে না বাবা, সারা রাইত ঠান্ডা লাগে, আর মশায় কামড়ায় রে বাবা, মশায় কামড়ায়। বুঝছইন? এই জিনিসর আমি প্রতিবাদ করমু। আও তুমি আমার লগে, চলো। না বাবা, আও। আমার নাম তো শিখতে কারবা। না, না, তুমি আও আমি আমার লগে। তোমার যে অবস্থা অইছে। না, না, তোমার যে অবস্থা অইছে, তুমি কানো দিয়া পড়ছো, বুঝছো নি? আমার কোনো মামলা করিও না রে বাবা। মামলা করতাম না, তুমি আমার লগে আও। না রে বাবা, আমার লগে মামলা আও। করবায় না তো। না, মামলা করতাম না, আচ্ছা রে বাবা, আচ্ছা। আও। কিন্তু মামলা করিও না রে বাবা, না, মামলা করতাম না, আও, তুমি আও। আও। আচ্ছা রে বাবা, আমার ফুয়াইন্তর সুখ চাই আমি, আমি কষ্ট করিলে। তুমি ফুয়াইন্তর সুখ চাইছো বিধায়, আইজ তোমারে কানো ফালাইছে তোমার ফুয়াইন্তে। ও, বাবা, ও। কানো ফালাইছে, ডেইনো ফালাইছে। ফালাইছে। ও, আও, এই জিনিসে আমি প্রতিবাদ করমু, আও। তাও করবা, সামনে প্রতিবাদ করবা, বাবা। দুখ পাইবা, দুখ পাইবা, আস্তে আটো। কাকা, আস্তে আটো। ও, আস্তে আটো। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। কি অবস্থা? একটু দনো মুখা স্যার, আমার ও চাচার একটু সমস্যা আছে, আমি চাইরাম যে আমার চাচার লই আমি প্রতিবাদটা করতাম। কি হইছে চাচা? আর মুরব্বী মানুষ, কি হইছে? বাবা, আমার দুইটা ফুয়া বড় কষ্ট করি পড়াইছলাম। আচ্ছা। পড়াইয়া বিল্ডিং বাল্ডিং বানাই দিছইন রে বাবা, ধনী অই গেছইন। আমারে তারা অউ যেন ময়লা ফালাইন অনো জাগা দেইন রে বাবা, ঠান্ডা ঘুমাইতাম পারছি না বাবা। খালি শরীরে কাঁপে আর মশায় কামড়াইন বাবা, মশায় কামড়াইন। মানে আপনি কোথায় নিয়ে যাচ্ছেন ওনাকে? অখন আমি তো লইয়া যাওয়াত লাগছি আপনারার গেছে যে আচ্ছা। একটা প্রতিবাদ করতাম যে তান দুইটা ফুয়াইন্তরে তাইন মানুষ করলা, মানুষ করি এখন বেটারে বাড়িত জাগা দিতরা না, বেটারে জাগা দিছইন গোয়াল ঘরো জাগা, বুঝছইন নি স্যার? অনো জিনিসটা আপনারাইন্তরে আইছি আমি কওয়াত যে আপনারার লগে গিয়া এটা জিনিস বুঝাইয়া দিতা তার বেটার ফুয়াইন্তরে। আসেন, এখনই আসেন না, ওদেরকে অ্যারেস্ট করে নেব। ওরা কি বাড়িতে আছে? না বাবা, আমার তো না। জি, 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 আমার ছেলেরে বাড়িতে আপনি অ্যারেস্ট করতে পারবা না। চলেন, চলেন, আমার কিছু হবে না, চলেন, আমার চলেন, চলেন, আমার বাবার মেন বালা। চলেন। দেখো একটা জিনিস। আরে কাকু, আপনি চলেন, ছেলের জন্য বাবা কি করতে পারে? চলেন। আরে আমরা আছি তো। ছেলের জন্য বাবা কি করতে পারে? কোনো কষ্ট দিবা না। আচ্ছা, ঠিক আছে, ঠিক আছে। জেলো নিবায় না রে বাবা। চাচা, আপনি শান্ত হন, আমরা কোনো কষ্ট দেব না। চলে আসুন। চলেন, চলেন। এই যে দেখেন স্যার, এই বাড়ি, এত মোটা বাড়ি। এই বাড়ি আপনার? আপনি কোথায় থাকেন? এই যে স্যার, ওই ঘরে থাকে, এই বৃদ্ধা বেটা এই ঘরে থাকে। আর এই যে ছেলে পেলেকে মানুষ করছে, ওরা ওই ঘরে থাকে। ওরা কি বাড়িতে আছে? জি স্যার, ওরা এখন বাড়িতে আছে। ওদেরকে ডাক দেন, ওদেরকে ডাক দেন। কোনো সমস্যা হবে না। আচ্ছা, আমার ভাইতোরে কষ্ট দিও না বাবা। চিন্তা করবেন না। আচ্ছা। আপনার এই অবস্থা। ও বাবা, মিজান রে। ও মিজান। বাবা। আরে বাবা, পুত অকল, মাহফুজ কই রে? তুমি আবার কিতা লাগি আইছো? হ্যাঁ? তুমি আবার কিতা লাগি আইছো? ও স্যার, ও রে বাবা, আমার দুইও ফুয়া পড়াইয়া মানুষ বানাইছলাম। আইজ আমারে জাগা দিরা তারা গোয়াল ঘরো। আর তারা ঘুমাইরা এসি রুমো। আরে বাবা, পড়াইয়া মানুষ বানাইছলাম, সম্পত্তি অইতা স্যার। আপনারা এখন দেখউক্কা রে বা স্যার। আপনারা কে? আমরা এসআই, পুলিশের এসআই, এই দেখেন কার্ড। স্যার, আমার হুরুতাইন্তরে আপনে অ্যারেস্ট করবা না। কোনো কিছু করবো না, কোনো কিছু করবো না। আর আমার ফুয়ায়, আমার ফুয়ায় তো বাদ, আমার ফুয়া। আপনি এর কোনো প্রতিবাদ করবেন না। অতি শাস্তি দিতে হবে ওদেরকে। আপনি কোনো মাত মাতবেন না। আমরা নিঃসন্দেহভাবে আপনাদেরকে খালাস করে দেবো, ঠিক আছে? না, না, না। দেখো বাবা তোমাদের জন্য কি না করছে। এই রাস্তা থেকে বাবা আসছে আমাদেরকে নিয়ে, অথচ তোমাদের বিষয়ে বলছে আমার ফুয়াদেরকে অ্যারেস্ট করবেন না স্যার, অ্যারেস্ট করবেন না। কিন্তু বাবা কি না করছে তোমাদের জন্য। আজকে বাবা কোথায় রইছে আর তোমরা কোথায় রইছো? এই জন্য তোমাদেরকে বাবা মানুষ লেখাপড়া করাইছে? কি তোমরা কি করছো কিছু বোঝা যায় না। ডিজিটাল বাংলাদেশ হইছে, কি সুন্দর পড়ালেখা করছো, বাবাকে নিয়ে তোমরা সুখে শান্তিতে বসবাস করবে। আজকে বাবা কেন থাকবে ওখানে? তাড়াতাড়ি বাবাকে পায়ে ধরো, আর না হইলে এই মুহূর্তে অ্যারেস্ট করবো। তাড়াতাড়ি অ্যারেস্ট করো। না, না, তোমরা আমার ছেলে বেটায়। বাবা, আল্লাহ। স্যার, আপনার ভালা করে কাল্লা। আপনি মাফ করে দেন। আমি মাফ করে দিছি। আপনি মাফ আমার ফুয়াইন্তরে আমি মাফ করে দিছি। ওকে। আর আপনারা স্যার, কিন্তু স্যার, আবার কোনোদিন আমার ফুয়াইন্তরে জেলো ঢুকাইবা না, হ্যাঁ? আপনাকে কথা দিলাম। জি স্যার। জি স্যার। আচ্ছা স্যার। আর যদি কোনো সমস্যা হয় আপনার সাথে, জি। আপনাকে কার্ড দিয়ে যাব, আমাদের সাথে সরাসরি যোগাযোগ করবেন। আচ্ছা স্যার, আচ্ছা। ঠিক আছে? ওকে স্যার। ওকে। হ্যাঁ, আসসালামু আলাইকুম স্যার। আসসালামু আলাইকুম। একজন ম্যাজিস্ট্রেট, আর আপনারা যে বাবার সাথে দুর্ব্যবহার করছেন, একটা শিক্ষিত মানুষ হয়ে আপনারা যে ব্যবহার করছেন সেটা ঠিক না। পরবর্তীতে এরকম আর ভুল করবেন না, নয়তো আমরা আইনগত ব্যবস্থা নেব। ঠিক আছে স্যার, আর এমন হবে না। ঠিক আছে স্যার। কাকা, হ্যাঁ কাকা, এখন তো সব ঠিক হইছে আপনার। ও বাবা, হ্যাঁ? আমার ফুয়াইন্তরে বুঝছইন যে ফুয়াইন্তে। বুঝছইন? আমি অখানতা খুশি রে বা। আচ্ছা, কাকা। হ্যাঁ, ও, আমার ফুয়াইন এখন খুশি। আমার ফুয়াইন্তে এখন আমারে বাবা কইয়া আনতা করি দৌড়ছইন। আমার জানো কত গান রাজি হইছে, আমি জানি। আচ্ছা, কাকা, তে যাই কি? আচ্ছা, আচ্ছা বাবা, কষ্ট করলাম। না রে বাবা, কাকা, এটা কি? আচ্ছা, সালাম আলাইকুম।